สบายดีพ่อแม่พี่น้อง เบิ่งแหน่พี่น้อง ฝนตกนะ ทั้งฝนทั้งลม เบิดมื้อมื้อนี้นะ พ่อแทนปั้นอาหารก็ยังบ่ทันได้แล้วซ้ำ เบิดมื้อมื้อนี้เด้อพี่น้อง งัวกะ บรรยากาศยามแลงๆ พี่น้องเอ้ย หลังจากเฮาแล้วงานพี่น้อง แล้วแต่รีดนมเนาะ ยังแต่ล้าง ขุนให้นมงัวน้อย แล้วกะล้างเครื่อง บ้านเฒ่าแก่ เฒ่าแก่ก็บ่อยู่ เฒ่าแก่เข้ากรุงเทพฯ เครื่องเฮาก็ยังเต็มอยู่ โอ้ย เสียงฝน ฝน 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 ตกได้ตกดี เดี๋ยวเฮาสิพาไปเบิ่งอันนั้นเด้อพี่น้อง เดี๋ยวมันบ่ได้ยินเนาะ เดี๋ยวเฮาสิพาไปเบิ่งข่าวดีหยังเนาะพี่น้อง ว่าสิได้ข่าวดีหยัง โอ้ แต่ว่าบ่ได้ข่าวดีแนวอื่นดอกพี่น้องเอ้ย ก็ถ้าเบิ่ง รอเบิ่งรอชมเนาะว่าข่าวดีหยัง ฝนกะตกแฮงๆ นี่ เครื่องรีดเฮายังกองๆ อยู่ บ่ทันได้ล้าง นมงัวน้อยเฮาก็บ่ทันได้เกลือ ยังบ่หยุดเซาอีกเด้อพี่น้อง ตั้งแต่เฮาแล้วงานเท่าเดี๋ยวนี้ เฮ็ดงานก็ยากพี่น้องเอ้ย ฝนตกนะ เพราะว่ามันได้หลายอย่างพี่น้องเอ้ย มันปั้นอาหารเนาะ ปั้นอาหารแล้วก็บ่ได้เกลืองัวอีก งัวอยู่ในคอก นี่ ในคอกนี่ นั่นแหละพี่น้อง ฝนก็ตก ตก พอตกค่อยก็ไค พอตกแฮงๆ ซะ ฝนก็ได้ แม่ของแท้ละบ่มักเลยหน้าฝนนี่ หน้าฝน หน้าหนาว หน้าหยังก็บ่เอาหยังจักอย่าง บ่เอาก็บ่ได้อีกเนาะพี่น้อง นั่นแหละพี่น้อง มื้อนี้ก็เฮาสิได้มาบอกว่าข่าวดีหยังพี่น้อง ข่าวดีก็คือ อ้าย ไอ้พองแท้สิเอาเข้ามาเลยพี่น้อง นั่นแหละ ตั้งหั่นแหละ นี่พี่น้อง กบ แล้วก็อบ ของฝากจากคุณแม่นะคะ โอ้ พี่น้อง มีแต่โตใหญ่ๆ อันนี้ก็ผักขะแยงได้สองอย่าง เพราะว่าเพิ่นหานำบ่ทัน เพิ่นหานำบ่ทัน เพราะว่าหยัง เพราะว่าเอื้อยเพิ่นลงมาไว พี่น้องเอ้ย โทรถามโลด เพิ่นโลดลงมามื้อนี้ เพิ่นว่า เอื้อยเพิ่นลงมาฮอดถึงเป็นที่เรียบร้อยแล้วพี่น้อง ได้สองอย่าง สามอย่าง ทั้งหวานพี่น้อง หวาน หวานดีเนาะ หวาน นี่แหละก็ผักขะแยงพี่น้องเอ้ย อ้าย บ่ได้หยังก็อย่าเลย ได้ส่ำนี้ก็ดีใจเลยพี่น้องเอ้ย ของฝากจากบ้าน เพราะว่าหาหยังนำก็บ่ทัน คันนั้นหาแบบได้หลายมื้อก็คือสิได้หลายอย่างกว่านี้อยู่ดอกเนาะ เพราะว่ามันยังฝนก็ตกอยู่บ้านเฮาก็เนาะ ฝนก็ตก เฮาก็จักสิเฮ็ดหยังกินแหละพี่น้อง ฝนก็ตกในนี่ ไปทางใดก็บ่ได้ เขาว่าสิเอาไปเอามะขามก็ไปเอาบ่ได้พี่น้อง พุ้น ต้นมะฮุ่งกำลังเกิด เครือหมากแตงเฮากำลังใหญ่ กำลังอันนั้นนั่นแหละพี่น้องเอ้ย กบก็มีแต่ตัวใหญ่ๆ เด้ ต้มพี่น้อง เฮาสิต้มส้มกิน เฮ็ดส้มๆ แซ่บๆ ใส่ผักขะแยงหลายๆ หอมห่อยๆ พี่น้อง นี่แหละ กับบรรยากาศฝนตกพี่น้องเอ้ย ลูกชายก็ไปเล่นกับเสี่ยวเบิดมื้อเบิดเว็นพุ้น อันสวนครัวเฮาก็เต็มอยู่ สวนครัวเฮาก็ได้ พวกของปลูกของฝังพี่น้อง หมากอื้อ หมากอื้อน่ะเน่าเบิดพี่น้องเอ้ย จะสิเฮ็ดแนวใด มันน่ะ มื้อใดนี่ฝนตกให้นี่ หมากอื้อประมาณ 30-40 หน่วย ตายเบิด แล้วก็กระเจี๊ยบ กระเจี๊ยบก็สูงขึ้น สูงขึ้นนะพี่น้อง โห กระเจี๊ยบก็ได้สูงขึ้น สูงขึ้น หมากอื้อเฮานั่น ใหญ่ ใหญ่ขึ้นมาประมาณ บ่ฮอดซ้ำกำปั้นซ้ำ เน่า คือในนี่น้ำมันไหลลงมานี่ ฝนตกตลอดนั่นนี่ ฝนก็จักสิยามใดสิเบิดจักเทื่อ อยากให้มันเบิดตลอด อยากให้มันเบิดเด้ เมื่อยพี่น้องเอ้ย หน้าฝนนี่เปียกเปื้อน ลูกชายก็บ่ได้มาใกล้เลย กินข้าวกินน้ำนำมัน ร้านเฒ่าแก่ นำเฒ่าแก่ เฒ่าแก่เฮาก็บ่อยู่เด้ เฒ่าแก่เฮาไปกรุงเทพฯ ไปกรุงเทพฯ นะคะ ทำงานสองผัวเมีย เฮ็ดงานสองผัวเมียพี่น้องเอ้ย นี่แหละพี่น้อง เอื้อยเพิ่นก็ โอ้ย มือใหม่พู้นแหละ ฝนตกอันนี้จักสิได้ไปหาหรือบ่ได้ไปหา ตะกี้ว่าสิพาน้อง พาอัน ให้พ่อน้องแทนพาไปหา พิ่นว่าซะ นี่แหละพี่น้อง ก็สิประมาณนี้แหละ ของกินจากบ้าน โอ้ย ได้ส่ำนี้ก็ดีใจแล้วพี่น้องเอ้ย ได้กินกบเนาะ เพราะว่าหาหยังนำก็บ่ทัน มื้อนี้ฝนก็ตกแท้ๆ มื้อนี้ครึ้มมาแล้วตกโลด ตอนตะกี้น่ะเห็นแดดเด้ บาดนี้แหละ โอ้ ตกพุ้น คือลูกนี่คือสิลูกสุดท้ายเลยแหละ เบิ่งคักแล้วแหละ ผู้พ่อเพิ่นก็สิย้ายอาหารแหละ ฝนก็ตกพี่น้องเอ้ย นี่งัวในคอกหนึ่ง สอง คอกหนึ่ง อันนี้งัวรุ่น เพราะว่าเพิ่นกำลังเฮ็ดคอกอีกคอกหนึ่งเลย เพิ่นกำลังเฮ็ดอีกคอกหนึ่ง ก็อันนั้นคอกงัวน้อย งัวน้อยเฮาก็ 10 กว่าโตพุ้นเด้ หลาย งัวน้อยเฮาก็ได้ พุ้น พ่อเพิ่นพาเอาเฮ็ด ฝนตกเนาะ คันฝนตกในนี่ก็จักสิแนวใดนะ หญ้าเกลือ หญ้าหยัง หญ้าเกลืองัว เกลือแกะพี่น้อง เพราะว่าหยัง ฝนมันตกเด้ ฝนมันตกก็เลยเกลือ หญ้าเกลือแกะกับเกลืองัวนี่แหละ พาพี่น้องไปเบิ่ง ไป ลุย ก็กินสะลุสะลาย ฝนก็ตก บ่ได้งัวน้อยเฮาก็นอนตากฝน พากันตากฝน งัวน้อยเฮา สอง สี่ อยู่นี่ อยู่นอกนี่จักโต สอง สี่ หก แปด อยู่ในอีกสี่ นี่อยู่ในคอกนี่บ่ทันได้หย่านมได้ พอดีเป็น 12 โตเนาะ ฝนก็ตก เฮ้ย หน้าฝนนั่นนี่ ขี้ง้อเฮ็ดหยังก็ยาก ไปทางใดก็ยาก เดือนนี้ เดือนหน้า เดือนนี้กับเดือนหน้า งัวคลอดประมาณ 50-60 พี่น้อง ตอนนี้งัวรีดอยู่ประมาณ 30 ปลาย 30 ปลาย เพราะว่าอยู่นี่มันก็ท้องเบิดเด้ ท้องเบิดเลย ท้องเบิดแล้วก็คลอดเบิดแล้วก็รีด 60 ประมาณ 50-60 นี่แหละ รวมเบิดในคอกนี่งัวประมาณ 100 กว่าโต พ่อไปถอยรถ ตะกี้นะพ่อเพิ่นยังบ่เป็นรถคันนี้นะ ตะกี้นะพ่อเพิ่นยังบ่เป็น อันเฮ็ดงานก็ถ้าเขาเนาะ ถ้าเขามาสอนมาย้ายให้ ปั่นแล้ว แล้วก็ถ้าให้เขามาย้ายให้ ตะกี้นะเพิ่นยังถอยหน้าถอยหลังยังบ่เป็น บาดนี้เพิ่นเป็นแล้ว เพิ่นบ่ได้สอนแล้ว เพิ่นหัดไปเรื่อยๆ เรื่อยๆ มันก็เป็นเองเนาะ เพิ่นก็เป็นมา เป็นมาแต่เหิง เป็นแนวใด ฝนก็ตก ก็สิประมาณนี้แหละพี่น้อง งานเฮาก็ จูนี่ก็จูตัวบ่เทิงนี่ก็ดันให้มัน ดันเขาให้มัน กวาดเขาให้มัน ฝนก็ตกคะแนน หน้าฝนตกอันนี้บ่อยากให้งัวมันคลอด ยังสงสารมัน นี่เห็นบ่มาเลยนี่ ออกมาแล้วก็ตากฝน เพราะว่ามันมีตัวผู้นำ ตัวเถิกนำสองโต เขายังบ่ทันได้มาเอาอยู่ คือตัวแดงน่ะก็ตากฝนอยู่นะ ไปพี่น้อง ลูกชายก็จักไปทางใด ลูกชายก็ได้ ลูกชายก็บ่ได้สนใจพ่อกับแม่เลย อยู่ในบ้านพุ้น บ่ได้สนใจ หรือว่าเมือแล้วบ่ เมือแล้วพุ้นพี่น้องพุ้น พุ้น อยู่ห้องพุ้น โกงโก้ย โกงโก้ยพุ้น พุ้น เปลี่ยนเสื้อผ้าได้ฮะ เปียกแล้ว สงสัยเปียกแล้ว เปลี่ยนเสื้อผ้าน่ะ น่า เปลี่ยนเสื้อผ้าแล้วพุ้น พุ้นพี่น้อง เปลี่ยนเสื้อผ้า เห็นบ่ เปลี่ยนเสื้อผ้าเอง พุ้น เปลี่ยนเสื้อผ้าแล้วก็อยู่ในบ่อนนอนนะบัด พุ้น ถอดโทรศัพท์ พุ้น สิไปทางใดเด้บาดนี้ ไปหาเสี่ยวอีกแล้วนะ พอถอยออกมาแล้ว โซฟีหลีกเด้อ โซฟีเด้อ เขาบ่ได้เห็นมึงเด้อ เขาเหยียบมึงเด้อ โซฟี เหยียบ มื้อน่ะก็บ่ยอมหลีก พ่อเพิ่นเหยียบ จักเหยียบถึงยังฮ้องแงงแงงแงง ใส่เหยียบขาเพิ่น บ่จักหลีก นั่นแหละพี่น้อง ก็สิประมาณนี้แหละพี่น้องเอ้ย หน้าฝนเลยสงสารมันงัวก็ บ่เว้าหยังหลายพี่น้องเนาะ งัวตัวน่ะก็คลอดมากับลูกมันตัวใหญ่ ก็ยังบ่ทันเอาเข้ามารีดซ้ำ มันยังย่างโกงโก้โกงโก้อยู่ ยังย่างบ่ถนัดก็เลยว่าอันนั้น นั่นแหละพี่น้อง บ่ว่าหยังหลาย คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแทน หน้าฝนเฮ็ดหยังเฮ็ดงานก็ยากเลยพี่น้องเนาะ แม่นบ่ เฮ็ดงานก็ยาก ไปไสไปมาก็ยาก บ่ว่าอยู่ไสเนาะ ถึงว่าฝนตกนี่ บ่ว่าอยู่ไส เฮ็ดงานเฮ็ดการก็ยาก ดันเฮ้ย อันนี้ผู้ดันอาหาร นี่แหละคนดันอาหาร ส่วนมากมีแต่พ่อน้องแทนแหละ บางทีก็ แต่ว่าก็เปลี่ยนสลับกันไปสลับกันมานี่พี่น้อง ดันเวลาบ่ถึงแล้วก็ดันเข้ามาแล้วก็แล้ว แล้วก็ประมาณทุ่มหนึ่ง 2 ทุ่ม เฮามาเตรียมอาหาร เฮาก็มาเตรียมเครื่องของ เฮาก็ดันอีกรอบแล้วก็นอนพี่น้อง นั่นแหละ แล้วแต่เนาะ แล้วแต่เฮาสิมาประกอบเครื่องก็ คือฝนตกอันนี้มันก็อยากประกอบไวและนอนไวแล้วเนาะ ตื่นตี 5 ตี 4 ตี 5 แล้วพี่น้องเนาะ ยามมื้อแลงก็เฮ็ดงานบ่าย 2 5 โมงแลงก็แล้วพี่น้อง 5 โมงน้อยๆ เนาะ คันฝนบ่ตกก็ 4 โมง 5 โมง แล้วแต่พี่น้อง คันฝนตกอันนี้มันก็ยากๆ แน่ นั่นแหละพี่น้อง คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแทนเด้อจ้า ป้าลุงก็ขอขอบคุณล่วงหน้าเด้อ ที่เข้ามาติดตามช่องน้องแทน ก็ขอโทษขออภัยหลายๆ น้องแทนบ่ได้ลงคลิปให้เบิ่งเนาะ ก็บ่มีหยังเว้าหลาย